ސުވާލަކީ، ފަސްވަނަ ރަކުޢަތަށް އިމާމީހާ ތެދުވެއްޖެ ކަމުގަ ވާނަމަ، ދެން ހަދާނީ ކިހިނެއް؟ އާދެ، އިމާމީހާއަށް އޮޅިގެން އިތުރު ރަކުޢަތަކަށް ތެދުވެއްޖެ ކަމުގަ ވާ ނަމަ، އެއްގޮތަކީ އެބައިމީހުންނަށް އިމާމީހާ އެ ތެދުވީ އިތުރު ރަކުޢަތަކަށްކަން އެނގުން. އެ ޙާލަތުގަ މައުމޫމުން އިމާމީހާއަށް ތަބާވާކަށް ނުޖެހޭނެ. އިމާމީހާ އަޑު އިވޭ ހިސާބުގަ ތިބި މައުމޫމުން ސުބްޙާނަﷲ އޭ ބުނާނީ، އަދި އަޑު ނީވޭ ހިސާބުގަ ތިބި މައުމޫމުން ވެސް އިމާމީހާއަށް ތަބާވާކަށް ނުޖެހޭނެ. އާދެ، މިއީ އިމާމީހާއަށް ތަބާ ނުވަން ޖެހޭ މަދު ޙާލަތްތަކުގެ ތެރެއިން ޙާލަތެއް. އާއްމު ޙާލަތުގަ އިމާމީހާއަށް ހެދޭ ކުށެއްގަވެސް އިމާމީހާ ބައިވެރި ވާން އެނގިފަ މިވަނީ. އެހެންނަމަވެސް، ނަމާދުގެ އިތުރު ޙަރަކާތްތަކަށް ޢިލްމުވެރިން ޤިޔާސް ކުރައްވާ ވިދާޅުވެފަ ވަނީ، މި ޙާލަތުގަ އިމާމީހާ ތަބާވާން ނުޖެހޭނެ ކަމުގަ. އާދެ، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ މި ސުވާލު ކުރުމުން އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، إن قاموا معه جاهلين لم تبطل صلاتهم. މައުމޫމުން އިމާމީހާއެއްކޮށް އެ ތެދުވީ، އެބައިމީހުންނަށް އޭގެ ޙުކުމް ނޭނގި ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ނަމާދެއް ބާޠިލެއް ނުވާނެ. لكن مع العلم لا ينبغي لهم أن يتابعوه. އެހެނެއް ކަމަކު އެބައިމީހުންނަށް އޭގެ ޙުކުމް އެނގޭ ކަމުގަ ވާ ނަމަ، އެބައިމީހުންނަށް އެއްގޮތަކަށް ވެސް އެކަށީގެންވާނެ ގޮތެއް ނޫނޭ އިމާމީހާ ތަބާވުމަކީ އެއީ. بل ينتظرونه حتى يسلم بهم. އެހެނެއް ކަމަކު އެބައިމީހުން ކަންކުރަން ޖެހޭނެ ގޮތަކީ އިމާމީހާ ސަލާން ދޭންދެން މަޑުކޮށްގެން ތިބުމޭ އައްތަޙިއްޔާތުގަ. أو يسلموا قبله. ނުވަތަ އިމާމީހާ ވަރިކުރިން އެބައިމީހުން ވަކިން އައްތަޙިއްޔާތު ކިޔުމަށް ފަހުގަ ސަލާން ދިނުމޭ. والانتظار أحسن. މި ދެގޮތަށް ކަންތައް ކުރުން ހުއްދަ. އެހެން ނަމަވެސް، އިމާމީހާއެއްކޮށް ސަލާން ދޭން މަޑުކޮށްގެން ހުރުން އެއީ ބޮޑަށް އެދެވިގެންވާ ގޮތެކޭ. އާދެ، މީ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ މިކަމާ ބެހޭގޮތުން ސުވާލު ކުރެއްވުމުން ވިދާޅުވެފައިވާ ބަސްފުޅަކީ. އެހާ ހިސާބުން ސުވާލަކަށް އުފެދިދާނެ، އިމާމް މީހާއަށް ތަބާ ވެއްޖެ ކަމުގަ ވާ ނަމަ، މައުމޫމުންގެ ނަމާދު ބާޠިލު ވެދާނެތޯ؟ އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ދެ ޝަރުޠެއް ފުރިހަމަ ވެގެންކަން މައުމޫމުންގެ ނަމާދު އެ ޙާލަތުގަ ބާޠިލު ވާނީ. އެއްކަމަކީ، އެނގެން އެބަ ޖެހޭ އިމާމް މީހާ އެ ކުރަނީ އިތުރު ރަކުޢަތެއްކަން. ދެވަނަ ކަމަކީ، އެނގެން އެބަ ޖެހޭ އިމާމް މީހާ އެ ޙާލަތުގަ ތަބާވުން ޙަރާމްވާނެކަން އަދި ވެއްޖެ ކަމުގަ ވާނަމަ ނަމާދު ބާޠިލުވާނެކަން. މި ދެ ޝަރުޠު ފުރިހަމަ ވާ މީހެއްގެ ނަމާދު ބާޠިލުވާނީ އިމާމް މީހާ ތަބާ ވެއްޖެ ކަމުގަ ވާނަމަ، މިއިން އެއްވެސް ޝަރުޠެއް އުނިވެއްޖެ ކަމުގަ ވާނަމަ، އެ މީހެއްގެ ނަމާދު ބާޠިލެއް ނުވާނެ އިމާމް މީހާއަށް ތަބާވި ކަމުގަ ވިޔަސް. ނަމާދު ބާޠިލު ވާނެކަން ނުވަތަ އިމާމް މީހާ އެ ޙާލަތުގަ ތަބާވާން ޖެހޭނެކަން ނޭނގޭ މީހަކު، އެއީ އިތުރު ރަކުޢަތެއްކަން އެނގުނު ކަމުގަ ވިޔަސް އިމާމް މީހާ ތަބާވެގެން އެ މީހެއްގެ ނަމާދު ބާޠިލެއް ނުވާނެ. އާދެ، ދުޢާއަކީ އަޅުގަނޑު އެންމެންނަކީ ނަމާދުގެ ފިޤުހު އުނގެނި ދަސްކޮށް އެއާ ގޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. وآخر دعوانا أن الحمد لله رب العالمين.